الحمد لمن قدر خيرا وخبالا، والشكر لمن صور حسنا وجمالا، والشكر لمن صور حسنا وجمالا. فرد صمد عن صفة الخلق بريء، رب أزلي خلق الخلق كمالا، رب أزلي خلق الخلق كمالا. لا ضد ولا ند ولا حد لمولاه، لا ضد ولا ند ولا حد لمولاه، الآن كما كان ولم يلق زوالا، الآن كما كان ولم يلق زوالا. কিতাবর মধ্যে আনছইন, ইতা মাহফিলর, জান্নাতি মাহফিলর ফজিলত আছে। কিভাবে ফজিলত? আপনে আমি ইতা সম্পর্কে, মাহফিলর ফজিলত সম্পর্কে আপনে আমি জানি না, বিধায় জান্নাতি বাগানর মধ্যে আপনার আমার ভাগ্য জুটে না। মুসলমানের বাচ্চারে যদি জিজ্ঞাসা করো, "ভাই, তুমি জান্নাতে যাইতে চাও না জাহান্নামো যাইতে চাও?" সে সাথে জবাব আইলো, "ভাই, আমি তো জান্নাতো যাইতে চাই।" সাথে সাথে প্রশ্ন করা হয়, "ভাই, তুমি যদি জান্নাতো যাইতে চাও, তাইলে জান্নাতির আমল নিয়া যাইতে অইবো দুনিয়ার জিন্দেগির মধ্যে। আমল যদি না থাকে, তে জান্নাতো যাইতে পারবো নি?" খেয়াল ওইদিকে করউক্কা। মাতইন না দেখি আপনারা। আমল যদি আপনার আমার না থাকে, তে কুনু মুমিন, কুনু মুসলমান জান্নাতো যাইতে পারবো নি? পারতাম না। এক আল্লাহর বান্দায় আমল দিয়া কিছু বলতেই দেখা যায়, আবার আমলর খাতিরে পারতাই না। প্রশ্ন করো কেনে? আল্লায় যদি দয়া এবং মায়া আপনারে আমারে না করে, তাইলে কুনু মুসলমানর বাচ্চা জান্নাতর মধ্যে যাইতে পারতো না। কথা ঠিক না ঠিক? আল্লায় যদি দয়া এবং মায়া না করইন, তে কুনু মুমিন, কুনু মুসলমান জান্নাতো যাইতে পারতো না। যাই হোক, ইতা মাহফিলর খুব ফজিলত আছে। কিতাবর মধ্যে একটা ঘটনা, যে বুড়া মানুষ, আপনার মধ্যে চাচা দিলান, একজন বুড়া মানুষ মাহফিলর মধ্যে যায়, দিগারাল মসজিদর মধ্যে ওয়াজ অইছে, দূর থাকি 2-3 কিলো জাগা আইয়া ওয়াজ শুনছে, হুজুরে ওয়াজ করছে, 1.5 ঘন্টা 1 ঘন্টা বয়ান করছইন, আর বয়ান থাকি ছোট্ট একটা মাসালা লইয়া গেছে। ছোট্ট একটা মাসালা কি? হুজুরে ওয়াজ করছইন, ওয়াজর মধ্যে একটা ছোট্ট মাসালা কইছইন, কয়লা আর হাড্ডি দিয়া ইস্তেঞ্জা করলে ইস্তেঞ্জা অইতো না। খেয়াল করবা ভাই, ছোট্ট একটা মাসালা। আল্লাহর বান্দা দূর থাকি 2 কিলো 3 কিলো জাগা আইছে, ওয়াজ শুনতো, দিগারাইল মসজিদর মধ্যে ওয়াজ অর, ওয়াজ হুনার লাগি মানুষ আইছে। বৃদ্ধ মানুষ, বুড়া মানুষ, 4টা পর্যন্ত ওয়াজ করে বাদে নামাজ নাই। আল্লায় না করউক, আমি ইনশাআল্লাহ সুম্মা ইনশাআল্লাহ মসজিদর মধ্যে বওয়া মিথ্যা মাতিয়া না, আল্লায় না করউক। যত মাহফিলর মধ্যে যাই, আমি চেষ্টা করি যতটুকু কই, নিজে চেষ্টা করি কথা অনুযায়ী আমল করার। কিয়ামতর কঠিন ময়দানে আল্লাহ রাব্বুল আলামিন আমারে যদি জিজ্ঞাসা করইন, "ও আলিমুদ্দিন, তুমারে আমি দুনিয়ার জিন্দেগির মধ্যে অত সম্মান দান করছি রে, মানুষরে নসিহত করছত, উপদেশ দিছত, ওয়াজ করছত, তুই কতটুকু কথা অনুযায়ী তুই আমল করছত, তুই আমারে জবাব দে।" আর উনি জবাব দিতাম। আমরা প্রত্যেক মুসলমানর বাচ্চা যদি জিজ্ঞাসা করি, কুনু মুসলমানর বাচ্চারে যদি জিজ্ঞাসা করা হয়, কিয়ামতর কঠিন ময়দানো কিন্তু সর্বপ্রথম নামাজর হিসাব লাগবো। হিদিকে আমি যাইতাম না। আপনার আমার যখন নামাজি দেখলে আর নামাজ দেখলে কিছু হাসি লাগে, আপনার মধ্যে তাকওয়া নাই, ডর নাই, ভয় নাই। নমাজ পড়তে ইদিক সেদিক আমরা ইনো না থাকতে পারে, বিভিন্ন মসজিদর মধ্যে দেখা যায় নমাজ পড়লে হিদিক হিদিক চায়। আমি আয়াত, যে আয়াত খুতবার মধ্যে, আয়াত অনুযায়ী আমি ইনশাআল্লাহ আইয়ার। নমাজ পড়তে অইলে সঠিকভাবে আপনে আমি নমাজ পড়তে অইবো। এক বিয়াক্কলরে জিজ্ঞাসা করছে, "ভাই, গুসলর ফরজ কয়টা?" কয়, "তিনটা।" বুলে, "কিতা কিতা?" বুলে, "সাবন, জালি, সাবুন।" কেন জুরে কই, "নাউজুবিল্লাহ।" মাতে মাতে মাতে, আপনারা রাগ কররা নি? মাতইন না, রাগ করলে শেষ করি দেই। আমি অলা টুটা মাটা যতখান যাই অলা সিলেটি মাতি। কারি তৈয়ব সাবরে আমি ফলো করি, মুফতি খান সাবরে আমি ফলো করি। মুসলমানর বাচ্চা গুসলর ফরজ এখনো জানে না, গুসলর ফরজ জানে না, চিন্তা কররা নি? তারা তো আপনার মক্তবর মধ্যে যায় না। ই মক্তবর মধ্যে আপনে আমি ছোট বাচ্চা, মাসুম বাচ্চাইন্তরে সকালে আপনে আমি দেই না। এখন তো আর ইতা উঠি গেছে। চাচাজি, সকালে মক্তব ইতা উঠি গেছে না নি? এখন আর আয় না। এর কারণে ইতা মক্তবর মধ্যে যদি না দেন তো গুসল ফরজ, তৈয়ম্মুম ফরজ, ইতা কে শিখাইতো? ইমাম সাহেব ইতা শিখাইতা না নি? আমরা এখন খুব গরম, এখন কেজি স্কুল বার করছে, কেজি স্কুল বার অইছে, ওটা দিয়া কুনু মন্তে 500 টেকা দিয়া শেষ করে। যাই হোক। হ্যাঁ ভাই, মৃত্যুবরণ করে পরে দেখা যাইব, মানুষ মরার পরে, মৃত্যুবরণ করার পর পরই তার কিয়ামত শুরু। আল্লাহ না করুক। কওয়াত আছলাম যে ইতা মাহফিলর ফজিলত আছে, এক আল্লাহর বান্দা মাহফিলর মধ্যে যায়, ওয়াজ শুনে, সব সময় ওয়াজ শুনে, হুজুরে ওয়াজ করে আর ওয়াজ শুনে। আর হুজুরে 1 ঘন্টা 1.5 ঘন্টা ওয়াজর মধ্যে কয়, কয়লা আর হাড্ডি দিয়া ইস্তিঞ্জা করলে ইস্তিঞ্জা অইতো না। অউ মাসালা শিক্ষা ওয়াজর মধ্যে কইছে, আর বৃদ্ধ মানুষ, বুড়া মানষে শিখছে। রাত্রে বাড়িত যার, বাড়িত যাওয়ার সঙ্গে সঙ্গে আল্লাহর বান্দায় অন্তরর মধ্যে, তাকওয়ার মধ্যে কিতা লাইছে, কয়লা আর হাড্ডি দিয়া ইস্তিঞ্জা করলে ইস্তিঞ্জা অইতো নায়, কয়লা আর হাড্ডি দিয়া ইস্তিঞ্জা করলে ইস্তিঞ্জা অইতো নায়। এই মাসআলা, ছোট্ট মাসআলা লই শিখি শিখি রাত্রে ঘুমাইছে। ঘুমর মধ্যে স্বপ্নে দেখে মালাকুল মাউত হযরতে আজরাইল আলাইহিস সালাতু ওয়াস সালামে এ আল্লাহর বান্দার জান লাগি কবজ করিলা। আমরা প্রত্যেকর মৃত্যু লগে আছে না নাই? إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون। আপনারা যখন আজল জিন্দেগি শেষ অইবো, মালাকুল মাউত হযরত আজরাইল আলাইহিস সালাতু ওয়াস সালাম আপনারা জানটা কবজ করিলা। আগেও নিতে পিছে না, তাফসীর কিতাবর মধ্যে যাইও, ইবা আমি যাইতাম না। তে প্রত্যেক মানুষ মৃত্যুবরণ করবো, কিন্তু ই আল্লাহর বান্দার কুনু নেক আমল নাই। মাহফিলর মধ্যে যায়, ওয়াজ শুনে, আর ওয়াজ, আপনার 1.5 ঘন্টা ওয়াজ ঘন্টা বয়ান করলে অতা থাকি ছোট্ট একটা মাসআলা লইয়া যায়। আপনে আমি যে অখানর মধ্যে আইছি, একটা আপনার ওয়াজ থাকি একটা জিনিস লইয়া যাইতাম, একটা নেক আমল যদি লইয়া যাইগি, আর একটা অনুযায়ী আপনে আমার আমল করিলাই, অউ একটার জরিয়া কাইল কিয়ামতর কঠিন ময়দানে আল্লাহ পাক রব্বুল আলামিনে আপনে আমারে মাফ করি দিলাইতা পারইন। সুবহানাল্লাহ। আল্লাহর বান্দা কয়লা আর হাড্ডি দিয়া ইস্তিঞ্জা করলে ইস্তিঞ্জা অইতো নায়। মাসালা পড়িয়া ঘুমাই গেছে। ঘুমর মধ্যে মালাকুল মউত হযরত আজরাইল আলাইহিস সালাতু ওয়াস সালামে আল্লাহর বান্দার জানটা কবজ করিলছে। আচ্ছা, মৃত্যুবরণ করার বাদে আপনে আমারে গোসল দেওয়ানি লাগবো নি? মাতইন না দেখি। গোসল দেওয়া লাগবো না নি? সমস্ত মানুষ একত্রিত অইয়া ইমাম সাহেব গোসল দিছইন, গোসল দিয়া আল্লাহর বান্দারে না কবরস্থানর মধ্যে থইছইন। মিনহা খালাকনাকুম, বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ বলছইন, মাটি দিছইন, মিনহা খালাকনাকুম ওয়া ফিহা নুঈদুকুম ওয়া মিনহা নুখরিজুকুম তারাতান উখরা। আমরা প্রত্যেকে তিন মুঠ মাটি দেই নি, আর ই দোয়া পড়ি নি? মুসলমান বাচ্চা কউক্কা, মিনহা খালাকনাকুম ওয়া ফিহা নুঈদুকুম ওয়া মিনহা নুখরিজুকুম তারাতান উখরা। তিন মুঠ মাটি দিয়া মানুষ আইছে। এবার প্রত্যেক মুসলমানর বাচ্চাইন্তরে ফেরেশতা অকলে প্রশ্ন করবা কি করবা না? চাচাজি, আমার কথা মনে বুঝরা না। আমরা মরার পরে, মৃত্যুবরণ করার পরে কবরো সওয়াল করবা কি, ফেরেশতা অকলে আইয়া সওয়াল করবা কি করবা না আপনারে আমারে? আমরা একটা তকবীর, নারায়ে তাকবীর, নারায়ে তাকবীর। দ্বীন ইসলাম, দ্বীন ইসলাম, দ্বীন ইসলাম, দ্বীন ইসলাম। নারায়ে তাকবীর, নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে তাকবীর, আল্লাহু আকবার। আল্লাহর নামে তাকবীর তুলে, আল্লাহর নামে তাকবীর তুলে, বাতিলের মসনদ করো চুরমার। নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে তাকবীর, আল্লাহু আকবার। আমরা মুসলিম বীরের জাতি, কোরআন আমাদের জীবন সাথী। কথা ঠিক না ঠিক? কোরআন আমরার জীবন সাথী নায়? আমরা মুসলিম বীরের জাতি, কোরআন আমাদের জীবন সাথী। শান্তির সমাজ গড়ব মোরা, শান্তির সমাজ গড়ব মোরা, দূর হবে যত পাপাচার। জুরে নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে তাকবীর, আল্লাহু আকবার। শরীর তো গরম অইছে ইনশাআল্লাহ। তো কওয়াত আছলাম ভাই, আল্লাহর বান্দারে কবরস্থানো নিয়া দাফন করছইন, সমস্ত মানুষ আইছইন। ফেরেশতা খালি প্রশ্ন করবা, প্রশ্ন করবা, ইয়া মান রব্বুকা, প্রত্যেকরে করবা না নি? আপনে আমি যদি ইমান এবং আমল লইয়া কবরর মধ্যে যাইতাম পারি, তে সওয়ালর জবাব সাথে সাথে দেওয়া অইবো, সাথে সাথে জবাব দিতাম পারমু। প্রথম তো সওয়াল, মান রব্বুকা, প্রত্যেকরে আল্লাহ, ফেরেশতা অকলে করবা কি করবা না? মাতইন না দি কথা বুঝইন না নি? করবা কি করবা না? জুরে সুরে জবাব দিবা। মান রব্বুকা? ফেরেশতা অকলে প্রশ্ন কররা, "মান রব্বুকা, তুমার রব কে?" ই আল্লাহর বান্দায় জবাব দে, কয়লা আর হাড্ডি দিয়া ইস্তেঞ্জা করলে ইস্তেঞ্জা অইতো নায়। সুবহানাল্লাহ। পরে কইরাম। 2 নম্বরে আবার ফেরেশতা অকলে সওয়াল কররা, "মান রব্বুকা ওয়া মা দীনুকা, তুমার ধর্ম কিতা, দ্বীন কিতা?" সাথে সাথে প্রশ্নর জবাব আবার আয়, বুলে, কয়লা আর হাড্ডি দিয়া ইস্তেঞ্জা করলে ইস্তেঞ্জা অইতো না। 3 নম্বরে আবার ফেরেশতা অকলে আল্লাহর বান্দার লাগি প্রশ্ন কররা, "ওয়া মান নাবিয়্যুকা, তুমার নবী কে?" 3 নম্বর সওয়ালর জবাব বান্দায় দে, কয়লা আর হাড্ডি দিয়া ইস্তিঞ্জা করলে ইস্তিঞ্জা অইতো না। জোরে কইন না সুবহানাল্লাহ, মজার ঘটনা অইলো। এবার ফেরেশতা অকলে রব্বে করিমের দরবারো দরখাস্ত করইন, রব্বুল আলামিন, আয় আল্লাহ, আমরারে কুন দরবারর মধ্যে পাঠাইছো গো আল্লাহ? বান্দারে সওয়াল করলাম, "মান রাব্বুকা ওয়া মা দীনুকা ওয়া মান নাবিয়্যুকা?" তিনটা সওয়ালর জবাব বান্দায় এভাবে এক সমান দিল গো রব্বুল আলামিন। কুন দরবারর মধ্যে পাঠাইছো গো আল্লাহ, আমরা তো জানি না। আল্লাহ পাক রব্বুল আলামিন ফেরেশতারে কইন, ফেরেশতারা রে, তুমরা সাক্ষী থাকো, আমার বান্দা ইয়াকিন এবং বিশ্বাসের সহিত মাহফিলর মধ্যে গেছে, ওয়াজ শুনছে, আর ইটা কথা অনুযায়ী মাসআলা, হুজুরের কথা অনুযায়ী মাসআলায় আমল করছে বিদায় আমি আল্লাহ পাক তো রহমান, আমি আল্লাহ পাক তো রহিম, আমি আল্লাহ পাক রব্বুল আলামিন, কুনু মাগফুরান লাকুম, আমি আল্লাহ পাক রব্বুল আলামিন বান্দার জিন্দেগির সমস্ত গুনারে মাফ করিয়া, কবরর সওয়ালরে আসান করিয়া, আমি আল্লাহ পাক রব্বুল আলামিন আল্লাহর বান্দার লাগি জান্নাত দান করলা। জোরে কইন না সুবহানাল্লাহ। زندگی میں بندگی تو کرنا ہے، زندگی میں بندگی تو کرنا ہے، زندگی میں بندگی شرمندہ ہے، زندگی میں بندگی شرمندہ ہے۔ ইয়াকিন এবং বিশ্বাসের সহিত যদি আপনে আমি মাহফিলর মধ্যে আই, আর আপনে আমি যারা হুজুর অকলে, বক্তা অকলে ওয়াজ করবা, একটা নেক আমল লইয়া যাইতাম, একটা কথা অনুযায়ী আমল করতাম। যে কোনো মানুষে বক্তা অকলে ওয়াজ করা তওবা সম্পর্কে, আমার আলোচনা অইলো তওবা সম্পর্কে। আমি বিষয় ভিত্তিক ইনশাআল্লাহ আলোচনা করার চেষ্টা করব। যে কোনো বিষয় একটা মাসআলা লইয়া যাইবা, একটা নেক আমল লইয়া যাইবা, ওটা অনুযায়ী আপনে আমি আমল করবা। এখন তো সবই ওয়াজ শুনি, ওয়াজ করি, কথা অনুযায়ী ভাই আমল নাই। বাদ পাইতাম না আপনারা আমারে, আমি সঠিক মাতি। নিজে চেষ্টা করতাম আমল করার, আর মানুষ লইয়া কইতাম, নসিহত দিতাম, উপদেশ দিতাম, আপনারাও আমল করো, আমল করলে আল্লায় জান্নাত দান করবা, আমল করলে জান্নাত দান করবা। আর নমাজ সঠিকভাবে আপনে আমি পড়তাম। নমাজ যদি ভাই সঠিকভাবে আদায় না করি, তে আপনে আমার কবরর মধ্যে যাওয়ার পরে সওয়াল দিতাম পারমুনি আপনে আমি? মাতইন না দেখি আপনারা, হ্যাঁ? আল্লাহ পাক রব্বুল আলামিনে আপনারে আমারে বানাইছইন, অত দয়াবান আল্লাহ পাক রব্বুল আলামিন। যে কোনো উসিলায়, যে কোনো জরিয়ায় আপনারে আমারে আল্লাহ পাক রব্বুল আলামিন মাফ করি দিলাইবা। জোরে কইন না সুবহানাল্লাহ। কারণ কোরআনুল কারীমর মধ্যে আমার আল্লাহ পাক রব্বুল আলামিন কইরা, "قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم." কুল, আপনে কইয়া, হে নবী, আপনার উম্মত অকলরে কইয়া দেও, يا عبادي الذين أسرفوا, যারা নিজের নফসর উপর জুলুম করছে, অত্যাচার করছে, পাহাড় পরিমাণ গুনা করি রইছে, لا تقنطوا من رحمة الله, তারা যেন আল্লাহ পাক রব্বুল আলামিনর রহমত থাকি নৈরাশ না হয়। إن الله يغفر الذنوب جميعا, নিশ্চয় তিনি ক্ষমাশীল পরম দয়ালু। إنه هو الغفور الرحيم, নিশ্চয় তিনি ক্ষমাশীল পরম দয়ালু। তিনি কে? اللہ اللہ کیا مبارک نام ہے، اللہ اللہ کیا مبارک نام ہے، اللہ اللہ عاشقوں کا کام ہے، اللہ اللہ عاشقوں کا کام ہے۔ كم تميل أو تميد مترفا في رداء من شباب مقتبل। একটু সময় জিকির করি, لا إله। সবে ঘুমাই গেছি, জোরে সুরে, গরম অইছে। لا إله জুরে লা ইলাহা।